Hello friends, welcome back to our channel Rajitha Gruhini. And friends, today's vlog vachesi nenu na pooja room ni alage devudu patalni e vidhanga clean cheskuntano ee video lo share cheskuntano. And friends, nenaithe munduga devudu mundu roju pettina poolu untayi kadandi devudu patala paina, so aa poovulanni teeseskoni alage devudu patalanni teeskoni mundugaithe pakkana pettukuntanandi. And friends, everyone beginners unte valaki use avutundani cheppesi ee video chestunnanu. And friends, ee vidhanga devudu patalanni teeskoni pakkana pettukunna tarvata kinda parchukunna newspaper ni kuda teeskuntunnanu. And friends, ee vidhanga mottham teeskunna tarvata nenaithe ikkada water lo koncham pasupu alage karpuram add chesukoni idantha kuda baaga mix chesukovalandi. So idantha ee vidhanga baaga kalpukunna tarvata oka cloth teeskoni aa cloth water lo dip chesukoni pooja room mottham clean chesukovalandi. So nenaithe eppudu regular ga ee vidhangane clean chestanu. Ee vidhanga clean cheyadam valla manaku manchi positive vibrations vastundi, alage pooja room kuda manchi vasana vastundandi. So manam ee vidhanga clean chesukodam entante mana eppudu agarvattulu alage deepalu masi mottham tiles meeda antutundi kada. So ee vidhanga clean chesthe chaala easy ga clean ayipothayandi. So nenu chesinattaithe okasari meeru kuda ee vidhanga clean chesi chudandi. So ee vidhanga aithe mottham water lo dip chesukuntu pooja room anta clean chesukuntunnanu. And friends, nenaithe nelakokasari ee vidhangane clean chesukuntanandi. Manaku monthly periods ayipoyinaka alage mangalavaram shukravaram kaakunda migitha rojulaithe ee vidhanga clean chesukuntanu. So ee vidhanga mottham clean chesukunna tarvata oka newspaper ni ee vidhanga kinda parchukunanu. And friends, ippudaithe devudu patalu clean chesukovadam kosam oka ginnelo water teeskoni oka chitkadu pasupu add chesukovalandi. Ee vidhanga pasupu add chesukoni idantha kuda okasari baaga kalpukoni oka cloth teeskoni mottham devudu patalanni clean chesukovalandi. అండ్ ఫ్రెండ్స్ మన దేవుడి పటాలన్నీ క్లీన్ చేసుకున్న తర్వాత వాటర్ ఎక్కడ పడితే అక్కడ పోయకండి. మన చెట్లు మొక్కలు ఉంటాయి కదండి, ఆ మొక్కల్లో పోయండి వాటరు. సో ఈ విధంగా అయితే క్లాత్ తోని దేవుడి పటాలన్నీ క్లీన్ చేసుకోవాలి. అండ్ ఫ్రెండ్స్ నేనైతే పూజ రూమ్లో దేవుడి పటాలు క్లీన్ చేసుకోవడం కోసం అని రెండు సపరేట్ నాప్కిన్స్ అయితే పూజ రూమ్లోనే ఉంటాయండి. సో ఈ విధంగా తడి క్లాత్తో మొత్తం క్లీన్ చేసుకున్న తర్వాత పొడి క్లాత్తోని ఈ విధంగా దేవుడి పటాలంతా శుభ్రంగా తుడుచుకోవాలి. అండ్ ఫ్రెండ్స్ వీడియో లెంత్ అవుతుందని చెప్పేసి నేను దేవుడి పటాలన్నీ క్లీన్ చేసేదైతే చూపించలేదండి. అండ్ ఫ్రెండ్స్ నేనైతే ఇక్కడ ఒక గిన్నెలోకి గంధం తీసుకొని అందులో రోజ్ వాటర్ మిక్స్ చేసుకొని ఈ విధంగా కలుపుకున్నానండి. ఇప్పుడైతే ఇయర్ బర్డ్స్తోని గంధం బొట్లు పెట్టుకోవాలి. సో మనకి ఇయర్ బర్డ్స్ యూజ్ చేయడం వల్ల ఏంటంటే గంధం బొట్లు చాలా రౌండ్గా పెట్టుకోవచ్చు, అలాగే మనకి టైం కూడా చాలా సేవ్ అవుతుందండి. సో ఈ విధంగా దేవుడి పటాలకు అన్నిటికీ గంధం బొట్లు పెట్టుకుంటున్నాను. అండ్ ఫ్రెండ్స్ నేనైతే నెలకు ఒకసారి ఈ విధంగానే క్లీన్ చేసుకుంటాను. సో మనకు టైం కూడా చాలా సేవ్ అవుతుంది కదా. సో ఈ విధంగా మొత్తం గంధం బొట్లు పెట్టుకున్న తర్వాత కుంకుమ బొట్లు పెట్టుకోవాలండి. అండ్ ఫ్రెండ్స్ మరొక వీడియోలో అయితే నేను కబోర్డ్లో ఏ విధంగా పూజ సామాన్లన్నీ ఆర్గనైజ్ చేసుకున్నానో ఇంకో వీడియో చేస్తానండి. సో నేను ఈ వీడియోలో ఎందుకు చూపించలేదంటే వీడియో చాలా లెంతీ అవుతుంది కదా, అందుకే ఈ వీడియోలో అయితే ఓన్లీ క్లీనింగ్ వరకే చూపించాను. సో ఈ విధంగా మొత్తం కుంకుమ బొట్లు పెట్టుకుంటున్నాను. సో ఫ్రెండ్స్ ఈ విధంగా అయితే నా పూజ రూమ్లోని దేవుడి పటాలన్నీ కుంకుమ బొట్లు గంధం బొట్లు అన్నీ పెట్టుకున్నానండి. సో మొత్తం పెట్టుకున్న తర్వాత నేను ఏ విధంగా సర్దుకున్నానో చూపిస్తాను. సో ఫ్రెండ్స్ చూసారు కదండి, నా పూజ రూమ్ దేవుడి పటాలన్నీ క్లీన్ అయిపోయిన తర్వాత కుంకుమ బొట్లు పెట్టుకున్న తర్వాత నా పూజ రూమ్ అయితే ఈ విధంగా ఉంది. అండ్ నేనైతే ముందు రోజే ఈ విధంగా దీపారాధన కోసం అన్ని దీపాలన్నీ క్లీన్ చేసుకుంటానండి. సో పూజ రూమ్లో సామాన్లు మన యూజ్ అయ్యేటి అన్నీ క్లీన్ చేసుకుంటాను ఈ విధంగా. సో నేనైతే ఈ విధంగా క్లీన్ చేసుకున్న తర్వాత ఇక్కడ నేను దీపాలకి సో కుంకుమ బొట్లు పెట్టుకుంటున్నాను. అండ్ ఫ్రెండ్స్ నేనైతే పూజ చేసుకున్నప్పుడల్లా దేవుడి ముందు కంపల్సరీ ముగ్గేసుకుంటాను. సో చూస్తున్నారు కదండి నేను ఈ విధంగా ముగ్గు పెట్టుకున్నాను, అలాగే దీపాలకి ఈ విధంగా కుంకుమ బొట్లు పెట్టుకొని దీపారాధన చేస్తే చాలా మంచిదండి. సో ఫ్రెండ్స్ చూసారు కదండి నేనైతే ఇక్కడ దీపారాధన చేసుకున్నాను. నా పూజ రూమ్లో ఎక్కువ హడావిడి లేకుండా చాలా సింపుల్గా నేనైతే ఈ విధంగానే పూజ చేసుకుంటానండి. అండ్ నేను ఎప్పుడు దేవుడి పటాలను తీసినప్పుడల్లా నేనైతే కంపల్సరీగా కొబ్బరికాయ కొడతాను. సో ప్రసాదం కింద అయితే నేనైతే ఇక్కడ డ్రై ఫ్రూట్స్ తీసుకున్నానండి. సో ఫ్రెండ్స్ ఇదండి సింపుల్ నా పూజ రొటీన్ అండి ఇది. సో ఫ్రెండ్స్ నేనైతే ఈ విధంగా నెలకొకసారి ఈ విధంగానే క్లీన్ చేసుకుంటానండి. సో మీలో ఎవరికైనా యూజ్ అవుతుంది, అలాగే బిగినర్స్ ఉంటారు కదండి వాళ్ళకి ఈ వీడియో యూజ్ అవుతుందని చెప్పేసి ఈ వీడియో పెట్టాను. సో ఫ్రెండ్స్ ఇదండి ఇవాళ వీడియో. ఐ హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. అలాగే ఫ్రెండ్స్ లైక్ షేర్ చేయడం మాత్రం మర్చిపోకండి. అలాగే ఎవరైనా ఛానల్ కొత్తగా చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీకు తెలిసిన వాళ్ళకు కూడా నా వీడియో షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.